들리는 소리가 너무나 많습니다. 보이는 것들도 많이 있습니다. 사람들은 삶을 살아갈 때 자신이 보고 있는 것, 그리고 자신이 듣고 있는 것을 결국 쫓아가기 마련입니다. 처음에는 아니라고 합니다. 그러나 계속해서 내게 노출되는 그것이 결국 나를 이끌어 갑니다. 금묵자학이란 말, 근주자적이란 말, 북을 가까이 하면 검게 되고 붉은 것을 가까이 하면 붉게 된다는 말. 이처럼 사람들은 자신이 가까이 하는 것을 결국 닮아가게 되어 있습니다. 그래서 가능한 한 좋은 것들을 많이 보고 좋은 내용들을 많이 들으라고 하는 이유가 거기에 있습니다. 그러나 정말 안타까운 건 우리 사람들이 살아갈 때 언제나 좋은 것만 볼 수 없다는 것, 언제나 좋은 소리만 들을 수 없다는 데 있는 겁니다. 그렇다면 우리는 언제나 올바르게 살 수 없다는 걸까요? 우리는 결국 나쁘게 될 수밖에 없다는 걸까요? 결코 그렇지 않습니다. 그렇게 돼서도 안 됩니다. 우리가 우리 눈에 보이는 것만 따라가고 우리 귀에 들리는 소리만 쫓아가게 된다면 결국 우리는 우리의 의도와는 다르게 때로는 나쁜 인생을 살 수도 있는 겁니다. 그러나 우리 삶 가운데서도 말씀하시는 하나님의 소리를 듣게 된다면, 그 어떤 상황 속에서도 역사하시는 하나님의 그 모습을 보게 된다면 우리의 삶은 달라질 수 있다는 겁니다. 그래서 우리가 삶 가운데서 말씀을 항상 읽어야 된다는 이유가 바로 거기에 있습니다. 문자 자체가 하나님이 아니라 그 말씀 속에서 역사하시는, 그 성경의 내용 속에서 역사하시는 하나님을 보고 하나님의 소리를 들어야 합니다. 그런 의미에서 아마샤에 대한 평가는 어땠을까요? 이 아마샤에 대한 평가, 한마디로 말하면 거칠애로만 한다는 이야기죠. 아마샤는 율법도 알고 있었습니다. 그러나 말씀을 지키고자 하는 그 마음은 없었습니다. 진정성 없이 하나님의 말씀을 그냥 따라가기만 했던 겁니다. 그렇기 때문에 하나님보다 더 좋아 보이는 신이 보이자 그 신을 숭배하게 된 겁니다. 이것이 바로 아마샤에 대한 이야기입니다. 그러나 우리도 이렇게 될 수 있습니다. 교회에서는 교회학교 선생님, 전도사님, 목사님 이런 분들이 보이죠. 그리고 기도 소리, 찬양 소리, 말씀 소리 아주 쉽게 접할 수 있는 것이 바로 교회입니다. 그러나 우리가 교회 문 밖을 나가면 어떻게 됩니까? 우리가 노력하고 애쓰지 않는다면 찬양 소리, 기도 소리, 말씀을 볼 수도 없습니다. 우리 눈에는 단순히 사람들이 살아가는 삶만 보일 뿐입니다. 그러나 우리는 그 속에서 역사하시는 하나님을 바라보아야 합니다. 삶 속에만 파묻혀 있게 되면 하나님의 소리도 들을 수 없고 하나님의 역사하시는 모습을 볼 수도 없습니다. 그렇기 때문에 우리는 우리 삶 속에서 하나님의 말씀을 반드시 읽어야 합니다. 그리고 우리는 수많은 소리 가운데 하나님의 소리를 들어야 되고 수많은 볼 것들 가운데 그 말씀을 보고 읽어야 합니다. 그래서 우리가 열심히는 살아가되 우리 삶 속에서 역사하시고 삶 속에서 말씀하시는 하나님의 소리를 듣고 그 소리를 따라가시는 여러분들이 되길 축복합니다.